జనగామ పట్టణంలోని బ్రిడ్జ్ పై జరిగిన ఘోర రోడ్డు ప్రమాదంలో ఒక యువకుడు మృతి చెందగా మరొకరు తీవ్రంగా గాయపడ్డారు. సిద్దిపేట వైపు వెళ్తున్న మోటార్ సైకిల్ ను ఎదురుగా వచ్చిన బొలెరో వాహనం ఢీకొట్టింది. ఈ ప్రమాదంలో స్టేషన్ ఘన్పూర్ మండలం ఇప్పగూడెం గ్రామానికి చెందిన లింగపోయిన నవీన్ అక్కడికక్కడే మృతి చెందాడు. సమీర్పేట గ్రామానికి చెందిన అభి పరిస్థితి విషమంగా ఉండటంతో వరంగల్ ఆసుపత్రికి తరలించారు. పోలీసులు కేసు నమోదు చేసి దర్యాప్తు చేపట్టారు.